소형 가전의 끝판왕이라는 희대의 아이템을 가져왔다. 바로 쉿 전자동 미니 세탁기다. 장점 중심으로 빠르게 간다. 장점 1. 강력한 고온 삶음 세탁. 95도 고온으로 아기옷이나 속옷을 위생적으로 세탁할 수 있다. 장점 2. 저소음 설계. 밤에도 걱정 없이 조용하게 사용할 수 있어 좋다. 장점 3. 콤팩트한 디자인과 쉬운 설치. 작은 공간에도 설치 가능하고 셀프 설치가 쉬워 누구나 손쉽게 사용할 수 있다. 결론평 알려준다. 작지만 강력한 성능으로 아기부터 반려동물까지 맞춤형 세탁이 가능하다니 소형 세탁기의 혁신이다. 무조건 사야 된다.